बेहद के बेहद की परम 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 महाशांति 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 बेहद के विश्व कल्याणकारी स्वपरिवर्तन से विश्व परिवर्तन करने वाले, भारत को लाइट हाउस बनाने वाले, सारी दुनिया के वायुमंडल को परिवर्तन करने वाले, वायुमंडल में शांति फैलाने वाले, शांति स्वरूप को धारण करने वाले, ऐसे विश्व सेवाधारी आत्माओं को बेहद की विश्व सेवाधारी माँ का जात प्यारा नमस्ते। अभी अभी तक आवाज जाना अर्थात आवाज बुलंद होना, अभी सारे विदेश में से कोई भी स्थान ऐसी सेवा करे, विदेश में से कोई ऐसी सेवा करे कैसे, न चाहते हुए भी भारत वालों के कानों में जबरदस्ती भी आवाज पड़े, क्या ऐसी कोई आत्मा निकले कि जो भारतवासी तो चाहते नहीं, न चाहते हुए भी उनके कानों में, भारतवासी कौन है, 9 लाख आत्माएं, न चाहते भी भारत वालों के कानों में जबरदस्ती भी आवाज पड़े, जैसे कुंभकर्ण के चित्र में दिखाते हो ना, अमृत कान में डाल रहे हैं, तो इनके कान में अमृत कैसे डालेंगे, जबरदस्ती जैसे सेवा हो तब कहेंगे विदेश का आवाज भारत तक पहुंचा। अभी छोटी छोटी तुतरियां तक पहुंचे हैं, बिगुल बजाना बाकी है, फिर आप सबको बाप बहुत अच्छी गिफ्ट देंगे। जब ऐसा आवाज निकलेगा तब जय जयकार की शहनाइयाँ बजेगी, नहीं तो भारत के कुंभकर्ण ऐसे सहज जागने वाले नहीं हैं। अब तो सिर्फ क्या कह करके खराटे मारते रहते हैं, समझा, अब क्या करना है, देश में हर स्थान पर ऐसी हिम्मत वाले कोशिश करके ऐसी आत्मा को निकालना है, निकलेंगे। बाप जी का संदेश सब जगह जा ही रहा है, कोई ना कोई सुनेगा, कोई ना कोई निकलेगा, कोई ना कोई जागेगा जो भारत के कुंभकर्णों को जगाएगा। अब फिर ऐसी सेवा करेंगे तब महायज्ञ की समाप्ति समारोह करेंगे, क्या महायज्ञ की समाप्ति समारोह मनाएंगे, कब, जब भारत के कुंभकर्ण जागेंगे, भारत के कुंभकर्णों में कोई ऐसा विदेशी आत्मा निकले जो भारत के कुंभकर्णों के कान में ज्ञान अमृत डाले, तब उनकी बुद्धि खुले और जबरदस्ती, अभी तो खराटे मारते हैं, क्या क्यों कैसे हैं, ऐसे कह कह के समझ कुछ आता नहीं। देखो जैसे करते हैं ना, जैसे स्कूल में ही पढ़ाई करो और स्कूल में ही नौकरी करो, स्कूल की पढ़ाई पढ़ो, स्कूल तक पढ़ाई पढ़नी है और फिर स्कूल में ही नौकरी मिल जाएगी तुम्हें, तो वहाँ के वहाँ ही रहना है, कॉलेज में आगे नहीं जाना है, ना किसी को जाने देना है, टांग खींचेंगे हर एक की, यहाँ से बाहर नहीं जाना, बस पहले स्कूल की पढ़ाई पढ़ो फिर स्कूल में ही तुम्हें टीचर की नौकरी मिल जाएगी, ऐसे इनकी हालत है। ये कर्म बंधनी आत्मा है, अधीन आत्मा है, अधिकारी आत्मा बिल्कुल भी नहीं है, एक दूसरे के अधीन पड़े हुए हैं, इतने अधीन है कि गर्भगृह वालों से भी ज्यादा अधीन जे है, बड़े बड़ों का डर, जो बड़े सीटों पर बैठे हैं तो अपनी अपनी कुर्सी पर बैठे हैं, इनका ही डर है, लोग लाज तो इनको ज्यादा है, गर्भगृह वालों से तो लोग लाज इनको ज्यादा है।
चलो जो इनका भाग्य होगा देखा जाएगा। परम शांति, बेहद के बेहद की परम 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 महाशांति महाशांति महाशांति। बेहद परम महाशांति, बेहद माँ बेहद पिल्लकि భారతీయ కుంభకర్ణుల్ని మేల్కొల్పే సేవా విధానమును చేయాల్సిన సంకల్పాలను గురించి చెప్పినటువంటి హిందీ వీడియో ఇప్పటి వరకు మీరు విన్నారు. దానికి తెలుగు అనువాదం ఇప్పుడు బేహద్కి బేహద్ పరం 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 మహాశాంతి హే మహాశాంతి హే మహాశాంతి హే. బేహద్ విశ్వ కళ్యాణకారి, స్వపరివర్తనతోటి విశ్వ కళ్యాణం విశ్వ పరివర్తన చేసే ఆత్మలకి, భారత్ను లైట్ హౌస్గా తయారు చేసేటువంటి ఆత్మలకి, ప్రపంచం మొత్తంలో ఉన్నటువంటి వాయుమండలాన్ని పరివర్తన చేసే ఆత్మలకి, వాయుమండలంలో పరం శాంతిని వ్యాపింపచేసి శాంతి స్వరూపాన్ని ధారణ చేసేటువంటి ఆత్మలకు, విశ్వసేవాదారి ఆత్మలకు బేహద్ విశ్వసేవాదారి మా ప్రీస్మృతులు మరియు నమస్తే చెప్తూ ఉన్నారు. ఇప్పటి వరకు తండ్రి వచ్చాడు, భగవంతుడు అవతరించాడు అనేటువంటి ధ్వని వెళ్ళింది, అనగా ప్రత్యక్షం వాక్కు ద్వారా చేశారు. విదేశాల్లో కూడా ఏ స్థానం కూడా మిగలకుండా అన్ని చోట్ల సేవ చేశారు. ఏ విధంగా భారతవాసీల చెవుల్లో కూడా పడేశారు అంటే భగవంతుడు భారతదేశంలో అవతరించారన్న మాటను చెవుల్లో పడేశారు. కొంతమంది ఆత్మలు బయటపడ్డారు, కానీ ఎలాంటి పవర్ఫుల్ విఐపీలు రావాలో అలాంటి ఆత్మలు రాలేదు. అంటే ఇంకా వాళ్ళ దగ్గరికి చేరలేదు. భారతవాసీలు అంటే ఎవరు? 900,000 ఆత్మలు, బేహద్ పిల్లలు. కావాలని కూడా భారతవాసీలు చెవుల్లో బలవంతంగా అయినా సరే మీరు ధ్వనిని చేర్చాలి, అప్పుడే కుంభకర్ణులు మేల్కొంటారు. మీరు కుంభకర్ణుల చిత్రం కూడా చూపించారు కదా, అమృతం బాణాన్ని చెవుల్లో వేస్తూ ఉన్నా నిద్రపోతూ ఉన్నారు. అమృతం ఎలా వేస్తారు? సేవ చేస్తూ, వాక్కు ద్వారా ధ్వనిని ప్రతిధ్వనింపజేస్తూ ఉన్నారు. విదేశీయులు వాక్కుని ధ్వనిని భారత్ వరకు తీసుకొచ్చారు. అంటే విదేశీయులు అంటే ఈ స్థూలమైన ప్రపంచంలోన విదేశీయులని కాదు, విదేశీయులు అంటే విధర్మీలు. తండ్రిని ఒప్పుకోకపోయినా వాళ్ళు భగవంతుడు వచ్చాడని తెలుసు, యాంటీగా అయినా సరే భగవంతుడికి విరుద్ధంగా ఆలోచిస్తారు. ఏ విధంగా కంసుడు, రావణాసుడు భగవంతుడికి యాంటీగానే విరుద్ధంగానే ఆయన్ని స్మృతి చేస్తారు. భగవంతుడు వచ్చాడు నన్ను చంపేయన్నాడు అని తెలుసుకుని, అదేవిధంగా ఇప్పుడు కూడా విదేశీయులు అనగా విధర్మీయులు, భగవంతుడిని ఒప్పుకునేటువంటి నాస్తికులు కూడా భగవంతుడు వచ్చాడనేటువంటి మాటను చెవులు పడేసుకున్నారు. ఇప్పుడు వాళ్ళని మేల్కొల్పాలి, విన్నా కూడా నిద్రపోతూ ఉన్నారు. బాపు చాలా మంచి గిఫ్ట్ ఇస్తారు అలాంటి పిల్లల్ని మేల్కొల్పిన వాళ్ళకి. అప్పుడే జై జయకారాలు యొక్క మేళాలు తాళాలు మ్రోగుతూ ఉంటాయి. లేకపోతే భారతీయులు, భారతీయ కుంభకర్ణులు అంత సహజంగా మేల్కొనేవాళ్ళు కాదు. కుంభకర్ణుడిని మేల్కొల్పాలి అంటే గానా భజానానే కాదు, ఆహార పదార్థాలు పెట్టాలి, అప్పుడే కదా కుంభకర్ణుడు ఆ వాసనకు లేచింది. అదేవిధంగా నిద్ర అజ్ఞానం అనే అంధకారంలో నిద్రపోతున్నటువంటి కుంభకర్ణులకి పిండి వంటలు అంటే వాళ్లకు కలిగేటువంటి బేహద్దు ప్రాప్తి, బేహద్దు సుఖము, బేహద్దు ఆనందము, బేహద్దు వారసత్వం ఏదైతే బాపూజీ ఇస్తానన్నారో దాని గురించి వాళ్ళకు అర్థం చేయించాలి, అప్పుడే వాళ్ళు మేల్కొంటారు. ప్రతి స్థానంలో కూడా
ఈ యొక్క ధ్వని, ఈ యొక్క జ్ఞానం వెళ్ళిపోవాలి. ప్రయత్నం చేసి అలాంటి ఆత్మల్ని బయటికి తీయండి. తీయటకు బాపు సందేశాన్ని ప్రతి చోట అందించాలి, అన్ని చోట్లకు వెళ్ళిపోవాలి. ఎవరో ఒకళ్ళు వింటారు కదా, అప్పుడు ఆత్మలు బయటపడతారు, ఎవరో ఒకళ్ళు మేల్కొంటారు. భారతీయ కుంభకర్ణుల్ని మేల్కొల్పాలి అంటే ఈ యొక్క సేవ చేయాలి, అప్పుడే మహాయజ్ఞం సమాప్తి సమారోహం అవుతుంది. మహాయజ్ఞం సమాప్తి సమారోహం జరుపుకోవటం అంటే ఎప్పుడైతే భారతీయ కుంభకర్ణులు మేల్కొంటారో అప్పుడు సమాప్తమవుతుంది. భారతీయ కుంభకర్ణులు విదేశీ ఆత్మల్ని మేల్కొల్పుతారు, విదేశీలే మేల్కొల్పుతారు. భారతీయ కుంభకర్ణుల చెవిలో జ్ఞాన అమృతాన్ని పోయండి, బుద్ధి వికసిస్తుంది, ఆత్మనేత్రం తెరుచుకుంటుంది. ఇప్పుడు చేయాల్సినటువంటి డ్యూటీ ఇదే. ఎందుకు, ఏమిటి, ఎలా అని కూడా అలసిపోయారు వాళ్ళు కూడా. అయినా కూడా వాళ్ళకి అర్థం కావటంలా, ఎన్ని ప్రశ్నలు వాళ్ళ మనసులో ఉన్నా బాపూజీ ఎన్ని సమాధానాలు చెప్పారో, ఎంత బేహద జ్ఞానం ఇచ్చారో అది విని కూడా పెడచెవిన పడేస్తూ ఉన్నారు. స్కూల్లో కూడా చదువుకుంటారు, స్కూల్లోనే నౌకరీ చేయండి అంటారా? స్కూలు చదువుకోవటానికి, స్కూల్లో పూర్తిగా విద్య అయిపోయిన తర్వాత కాలేజీకి వెళ్తారు, తర్వాత యూనివర్సిటీకి వస్తారు, తర్వాత పిహెచ్డి చేస్తారు. ఇక స్కూల్లోనే ఉంటే నౌకరీ ఏం లభిస్తుంది? ఉద్యోగము, చిన్న చిన్న ఉద్యోగాలే వస్తాయి. అదే పిహెచ్డి చేసి డిగ్రీ చేస్తే బాగా గొప్ప ఉద్యోగం వస్తుంది. కానీ ఈ యొక్క ఎలిమెంటరీ స్కూల్ వాళ్ళు, బీకేలు, ఇక్కడే చదవండి అంటున్నారు. అక్కడే ఎన్ని సంవత్సరాలు చదువుతారు ఏబీసీడీలు నేర్చుకుంటూ ప్రైమరీ క్లాసులో? కాలేజీకి ముందుకు వెళ్ళొద్దు అని అంటూ ఉన్నారు. ఎవరిని వెళ్ళనివ్వరు, వాళ్ళు వెళ్ళరు, వెనకకి గుంజుతూ ఉంటారు, కాళ్ళు చేతుల్ని వెనక లాగుతూ ఉంటారు. బయటికి పోనివ్వరు అక్కడి నుండి. స్కూల్ విద్య అయిపోయింది, హై స్కూల్ విద్య అయిపోయింది, ఇప్పుడు కాలేజీ విద్య, యూనివర్సిటీ విద్య, పిహెచ్డి విద్య అని వాళ్ళకి చెప్పాలి. చెప్పేది ఎవరు? మీరే, బేహద పిల్లలే. వాళ్ళు బందీకృతమైనటువంటి కర్మ బంధనాల్లో ఇరుక్కున్న ఆత్మలు, ఆధీనమైన ఆత్మలు. ఆధీనమైన ఆత్మలు ఎప్పుడు అధికారిగా కాలేరు. ఒకరికొకరు ఆధీనమైపోయారు. ఎంత ఆధీనమైపోయారు అంటే గృహస్థ వ్యవహారంలో వాళ్ళ కంటే కూడా ఎక్కువ బంధనాలు ఆశ్రమంలో ఉండే వాళ్ళకి, సెంటర్స్లో ఉండే వాళ్ళకి ఎక్కువైపోయినాయి. పెద్ద పెద్ద వాళ్ళకు కూడా భయం పట్టుకుంది, మా సీట్లు ఎక్కడ కదిలిపోతాయో అని. సీట్లు, గద్దెలు, సెంటర్స్, ఇన్ఛార్జింగ్ పట్టుకొని కూర్చున్నారు. మా కుర్చీ మాది అంటూ ఈ భయం ఉన్న కారణం వల్ల బయటికి వస్తే మళ్ళీ ప్రపంచం వాళ్ళు ఏమంటారో, లోకలాజ్, మర్యాద అంటూ కూడా ఆలోచన చేస్తూ ఉంటారు. ఇంకా గృహస్థ వ్యవహారంలో ఉన్నవాళ్ళు నయం కదూ, గృహస్థంలో ఉంటూ కూడా మాయ ప్రపంచాన్ని లెక్క చేయకుండా బయటపడిన వాళ్ళు ఉన్నారు. దీనికంటే, గృహస్థం కంటే కూడా ఎక్కువ గిరిహస్తి అయిపోయారు వాళ్ళు. చలో, వాళ్ళ భాగ్యం తప్పకుండా ఉంటుంది, వస్తారు అని ఎదురు చూద్దాము అంటున్నారు మా. అచ్చా, పరంశాంతి, నమస్తే, ధన్యవాదాలు. బేహదికే బేహదు, పరం మహాశాంతి. బాపూజీ దశరథభాయ్ పటేల్ తెలుగు ఛానల్లో మా చెప్పేటువంటి దివ్య సందేశాలు జ్ఞానము, యోగము, ధారణ, సేవ, నాలుగు సబ్జెక్టులను మా మాతా ప్రథమ గురువుగా ఉంటూ తండ్రి దగ్గరికి చేర్చడం, గమ్యం వరకు తీసుకెళ్ళుండ ఉపాయము, పురుషార్థానికి సంబంధించిన పాయింట్స్, యోగం ఎలా చేయాలి, ఎలాగా పవర్ఫుల్గా కావాలి అనే విషయాల్ని చెప్తూ ఉన్నారు. కాబట్టి మనము రోజు ఈ యొక్క దివ్య సందేశాలు వినాలి. బాపూజీ దశరథభాయ్ పటేల్ తెలుగు ఛానల్లో అప్లోడ్ చేసేటువంటి వీడియోలు మీ మొబైల్కి రావాలి అంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసి గంట సింబల్ని ప్రెస్ చేయండి. నోటిఫికేషన్స్ మీరు పొందవచ్చు. ప్రతి ఒక్కటి మీకు అందుబాటులో ఉంటుంది.
మీరు పురుషార్థం చేస్తూ అందరి చేత చేయించండి, మేల్కొండి, మేల్కొల్పండి. మీరెప్పుడు లేస్తే అప్పుడే శుభోదయం అవుతుంది, మంచి రోజులు రానున్నాయి, గుడ్ మార్నింగ్ అని అంటారు కదా, ఇప్పుడు అంతా కూడా గుడ్, బేహద్దు గుడ్ మార్నింగ్ జరిగేదే ఉంది, శుభోదయం అని మనం అందరికీ చెప్పవచ్చు. అచ్చా, పరమశాంతి, నమస్తే, ధన్యవాదాలు.